ศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูป ทุกต๋นทุกองค์ ตี้ฮับฟังยังธรรมะยามแลงทางสถานีวิทยุแห่งนี้มาด้วยความเคารพ และขอเจริญสุขเจริญธรรม มายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลงทางสถานีวิทยุพระพุทธศาสนา และการศึกษาวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณ ไป ณ อาคาร สถานที่ตั้งสถานีวิทยุก็คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ได้รับความเมตตาธรรม จากท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ วันนี้มาแล้ว มาแล้ว แต่ว่าไม่ได้มา เพราะว่าเป็นวันศีลใหญ่ ต้องมีการลงอุโบสถ ก็ขออภัยไว้ตวย ศรัทธาญาติโยมทั้งหลาย ในช่วงพรรษาก็จะมีการเทศน์ธรรมเทศนา ธรรมค่าว หรือว่าธรรมเรื่อง หื้อโยมป้อโยมแม่นั้นได้รับฟัง ส่วนโยมป้อโยมแม่ท่านใดจะมีเจตนา จะบูชายังกัณฑ์เทศน์กัณฑ์ธรรม ก็สามารถติดต่อมาได้ ตี้เบอร์โทร 063 163 9950 ต๋ามก๋ำลังของเฮาเน่อ ก็จะเทศน์ทุกวันพฤหัสและวันศุกร์เนาะ ศรัทธาญาติโยมทั้งหลาย แต่ถ้าวันใดตัดศีลใหญ่ ก็คงจะบ่ได้พบ ได้ปะ ได้เจอ ก็ขออภัยไว้ตวย ก๋านเทศน์เทศนาธรรม ธรรมค่าวหรือธรรมเรื่อง เป๋นปื๊นเมืองเหนือล้านนาของเฮา ตี้ตางครูบาอาจ๋ารย์เปิ้นได้อบรมสั่งสอน หื้อพระภิกษุสงฆ์สามเณรได้เทศน์เทศนาธรรม ทุกวันศีลวันพระ แต่วันนี้ไม่ใช่เป็นวันพระ แต่ก็จะเอาวัตรมาไว้ที่บ้าน หื้อโยมป้อโยมแม่ได้รับฟัง ถ้าน้ำเสียงเทศน์เทศนาธรรม บ่ถูกบ่ถ้อย บ่ม่วนอย่างใด ก็ขออภัยไว้ตวยเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต มะหะสันโต อะรัญญัง ทาวิหิ กะตะกัมเมนะ อะรัญญัง ปะวิสิติ สาธะโว ดูราสัปปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันนั่งตี๋นเต้า นั่งตี๋นเต้าฟังธรรม ใส่แว่นตาก่อน จุ่งได้จ๋ำฟังตี้เฮาเป๋นตี้สนใจ๋ เปื้อหื้อได้ยกย้าย ออกจากข่ายสงสาร จึงละก๋านข้างไว้ มาน้อมไว้ฟังธรรม จุ่งได้จ๋ำติดตั๋ว ติดต่อต๋ามบทข้อบาลีว่า ตะโต มหาสันโต ดังนี้เป๋นต้น ติดสืบสนตวยไป บัดนี้แลนา มาตา อันว่าแม่โค ธิสัจจะ ปาลูกเต้า ละดงต้านได้หลายวัน ปาค่อยก็ไปหันใส่เครือไม้ เป๋นเครือมันใหญ่นำนา หากจะว่าวัดได้เต้าลำต้านใหญ่เกยหัน นางจอมจั๋นเล็งผ่อกั๋นกึ๊ดใจ๋ต่อคนกิ๋น ผ่อดูดินจั้งขุดง่าย ดูบ่ก๋ายหาเขียม ก็เอาเสียมขุด ปวงกุนกุ้ย ขุบุบุญหินผา เจ้าบุญนาหน่อน้อยอยู่ใก้อดซอยมาต๋าม เปื้อจะว่าใค่ได้เผือกมันไว้เผากิ๋นหนอน ลิ้นหนุ่มเนา หนุ่มเนาพ่อแม่เจ้า ขุดบ่ผ่อนดูอิดอ่อนเหลือใจ๋ นางนาฏไทยแม่เจ้าหายใจ๋เข้าเร็วนัก ก็หัง ก็หลั่งพักยาจอดไว้ เจ้าหน่อไทยกั๋นทานะราชหันแม่บ้าไทย ผ่อนนำนาก็เอาเสียมมาขุดต่อ แม่ก็นั่งผ่อลูกเต้า กั๋นว่าเจ้าคุณ คุณกำได้ก็เลิกได้เป๋นศอก ลึกได้เป๋นศอก กั๋นเจ้าอยู่ ออกกำได้ก็เลิกได้เป๋นวา ทาระทารากำเดียวนั้นไส้ เจ้าก็ได้ดั่งใจ๋กว่าเสียงอันว่า เสียงนั้นดังสนั่นไปก้องป่า เหมือนดังว่าฟ้าร้อง ตั๋วเถื่อนทองภูผาเป๋นดังว่าดอนเกือน ภูผาเถื่อนจักลุปังก็หันแลนา สันทาอันว่าพระพุทธเจ้ายอดซอยกั๋นขุด ก้อยมันได้แล้วเร็วไปบ่จา เอาเหอะมาแต่แม่เจ้าเผากิ๋นแต่งข้าวเมื่อเจ๊านางนอนหนาว ผู้เป๋นแม่ใจ๋ดีมาแก่ บ่บุบ่มัวหมอง เจ้าตังสองอยู่ป่าโดยหาลูกไม้เลี้ยงต้องใส่สู่กั๋นกิ๋น เป๋นนิสสินบ่ขาดบ่ประมาท สิ้นแห่เต้าอยู่ป่าเถื่อนทอง บุกบุญของสังอันทุกคืนวันค่ำเจ๊าบ่ได้เศร้าหมองขีก็มีหั้นแลนา อันในกาละนั้นไส้ ตะโถ ปัทยารา แต่นั้นไปบ่นาน อัฏฐะในกาละนั้นไส้ เจ้าหน่อไทยลูกต๋า หน่อไทยพุทธา เออแม่ แม้แต่เจ้าสุมไฟเตาเพื่อเผาจี่หัวมันเผือกไม้ ก็ดังไฟก้องใหญ่ตะวันไฟไต่พุ่งเป๋นสายควันไฟ หลายพุ่งเต๋มป่าทะตะทาม ในกาละนั้นเล่ายังมียักษ์เฒ่าภูมิลามตั๋วบ่งามสักก๋าง เป๋นขี้ข้างเต๋มตั๋ว มีผมหัวยุยยายมันสักลาย ก้านกงไอคงคงแล้วจาม ยักษ์ภูมิ รามแผนก๋าน มันหลังจ๊าป่า ป่าไม้ยักษ์ป่าไม้ตังดงตานกั๋นมัน หันควันไฟตี้นางจะได้สุมไว้ มันกระนิ่งใจ๋จักมีเหตุเกิด เป๋นอัศจรรย์ก๋างดงตานป่าไม้ ป้อยมีไฟขึ้นได้ จักมีไผมาสุมสุมก่อ จักมีส่อลองฤทธิ์กู กูจะไปดูว่ามันเป๋นไผ มันมีใจ๋ใค่โกรธเกลียด ใจ๋สมเสียด พึงพังเดอะตั๋ว ต๋าตั๋วดำเปิ้งมา มาว่างกั๋น กูจักมามันไว้ จักเร็วไวบ่จาม มือกำกวาดใส่ปาก บ่หื้อเหลือซากอันใด สัตว์ดงไพรป่ากว้างกิ๋นแรดจ๊างเสือหมี บ่หื้อหนีเล่นได้ ยักษ์ต๋าใสกึ๊ดแล้ว เข้าหาแม่แก้วหน่อไทย ปันเร็วไวจักลาก แล้วก็อ้าปากด่าไว้ น้ำลายไหลตกย้อย นางยอดสร้อยก็เรียกหาว่า ลูกจุ่งมาไวๆ ยักษ์จังไรเพศเฒ่าจะกิ๋นแม่เจ้าแล้วนา นางมี หนีจากไฟราคาไหม้ต๋นตั๋วไป มาหมดยังอยู่ใจ๋ไหม้สู่ผัวเมียเขา โต้ษบ่เบาสักหน่อย จิตใจ๋จ่องห้อยบำไว ดังหินทรายในน้ำ ก๋านต๋ายซ้ำวิบากไล่ตกน้ำได้อเวจี หลายปันปี๋ออกบ่ได้แลนา มุสาวาทาเวระมณี พระเก้าจีปันไม้ คนหญิงจายมวลหมู่ไปแอ่วอู้จุลายหื้อด่า หื้อตานตกร้ายเสียของ ตริปองเอาไว้เงินขอ เงินบ้านไตคำคาตังเตสนาตัง แดนนาของใจ๊จุเอาได้หญิงจายเปื้อจะหมายลวงล่อ เอาข่ายต่อตังนาหื้อต๋ามจ๊ามองคี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา จะหื้อเขาเดือดไหม้ ก๋านต๋ายก็จะได้สูงอบายแลนา สุราเมรยมัชฌะปมาทัฏฐานา พระพุทธาไว้ก๋านผู้ใดกิ๋นเหล้าด่า สมตาสมทะเจ้าตี้ไว้ด่าป้อไท้ปิตาด่ามารดาแม่ไท้ เตี้ยงจะได้มองเสียเข้าของตั๋วเก่าจะเป๋นเก๊านำไป ตุ๊กข์ยากไร้เป๋นหมายเป๋นตี้อายเปื้อนบ้าน เขาเล่าตานขีรา ก๋านมรณาภาพดำจิตจากเมืองคน จักเอาต๋นลงสู่ในตี้อยู่อบาย ขอยักษ์ผายเพศเฒ่าจุ่งได้เข้ารักษาศีลแปดหานิสัย เป๋นเก๊าใหญ่นำไปเตี้ยงจะได้เจยบานคืน ศีลและตานภาวนานี้ใจ๋ใจ๋ก็จะได้ปา สู่สวรรค์จุประก๋าน หื้อตานยกอาหารข้าวน้ำ ตานแก่สมณะเจ้า สมณะเพศอันเป๋นเขตนาบุญ จุ่งตานหนุนคนกับนาป้อแม่ป้าอาวอา คนต่ำจ๊าอนาถา ส่วนภาวนานั้นไส้ กระตำไปข้าเจ้าเตี้ยงจักได้เข้านิพพานสุขสำราญจะนี้จะนาบ่อย่าจะแลนา แล้วหนอพุทธาหนุ่มเนาก็หื้อยักษ์สาวยักษ์เฒ่าดงนารับศีลห้าประก๋าน ส่วนยักษ์ผานนั้นไส้ก็น้อมไหว้เจ้ากุมารกล่าวกำปณิปานบ่จา พร้อมกั๋นนำน้ำตนกั๋นดีกั๋นว่าดีพร้อมแล้ว เต้าตนแก้วบุญมี ก็นำปาแม่นี้คืนสู่ยังตี้อยู่แห่งเจ้า คือศรีสะเกษเก่าเวียงใจ๋ หนตางไก๋เป๋นดังไก๋ หนตางไก๋เป๋นดังไก๋ สองหน่อไทยก็มาสู่ในตี้อยู่เรือนตน พระทศพลองค์อาจเจ้าน้อยนาถพุทธาก็เอาคำขาซ่อนไว้ ก้อยเอาใจ๊ต๋ามน้อยมาก สองเจ้าหากเตตานตังข้าวสารข้าวเผือกข้าวของเลือกตานต๋ามใจ๋ตานเต้าใดก็มีเต้าเก่า เถิงตังยิ่งตาน เล่ากั๋นยิ่งมาโดยเตจนะบุญลูกแม่ บุญลูกแม่สมปันแก่ แต่อ่อนหลังอาทิตย์ต่างลุ่งแล้ว จาติก่อนแก้วสองสีกระตำดีไว้มากก็ คือว่าหากได้มีมาสร้างกุฏิเป๋นตานสร้างวิหารย่อเยิน บุญอันอื่นผันมา ก่อสร้างศาลาและบ่อน้ำ ขัวต่อตางเตียวบุญนั้นเหลียวเตื่อมกำ จึงปะคำยักษ์บอกแล และนาตะโต พลังลำดับนั้นไปบ่จาเจ้า เจ้าหน่อฟ้าทรงญาณ ได้ย่อตานบ่ขาด ตังเถิงวันตราช อาญาพญาจึงเรียกเสนาคนเฒ่า ว่าจุ่งเข้ามาหา แล้วมีวาจาตันเล่าจุ่งได้ เข้าไปผ่อบ้านสองหน่อใหญ่ อย่าเฒ่ามีตังเขาเล่าลือกา ฝ่ายเสนาคนเก่าก็รีบเข้าไปหาบ้านสองขาแม่ลูกได้ เขาก็ได้หันเข้าของ อันมีเป๋นกองเป๋นกอง อัศจรรย์หนอแต๊ไส้ ของอันใดนักโสดหลายร้อยโกฏิเป๋นไม้ แล้วก็คืนผันผายคืนสู่ยังตี้อยู่เวียงใจ๋ แล้วเข้าไปหาเต้าราช น้อมอภิวาทวันตา แล้วก็จะบอกเหตุตี้สังเกตหันมา พญาได้ฮู้ ได้ฟังจุประก๋านก็มีหั้นแลนา ตังสุตวา ราชาอันพญายศยาวตนพราหมณ์เต้า ปาลากเสนามากล่าว ตั๋วอันต๋นต้านใค่หันก็อัศจรรย์ บอกเห็นต๋นเต้าเต๊ใค่ปุจฉา จึงหื้อเสนาคนเก๊าบอกหื้อเจ้ามหากัณฑ์มีวาจาสั่งแล้ว เสนาแก้วบ่จ๊า รีบกว่า รีบไหวหน้าไปหาหน่อพุทธา กัณฑ์ธนะเจ้าว่าอัจฉริยะเขา รีบจะไปไหว้สาเต้าธิราชเจ้าน้อยนาถ พุทธังกูร พนมทูลเรื่องถ้อยข้าหม่อนน้อย จะไปหาเต้าพระญาต๋ามก๋ำลัง บ่ตันหลังจักไปแลนา แลนาหนอพุทธานุ่มเนา ก็ถามแม่เจ้าบุญมีว่าบัดนี้ พญาเจ้าหื้อลูกเข้าทูลสาเหตุใดหา บ่ฮู้ได้ ขอแม่ไทยจงอยู่ร่วมลา จะไปทูลสาเต้าธิราชแล้วจะกาด กาดกามา ขอแม่อย่าตกใจ๋ ข้าลูกไทยจะไปดี อย่าเคืองขีสงสาร พญาเจ้าบ่หลังคาต๋าย เพราะโต้ษหลายหาบ่ได้ ขอแม่ไทยจงอยู่เต๊อะนา มาตาอันแม่แห่งโพธิสัตว์เจ้าได้เอ็นดูลูกเต้าเจียรจาก็มีหัตถา อาสายสั่นหัวอกปั่นเป๋นเปลว เจ้าต๋นเดียวไปสู่ยังบ่ฮู้เหตุใด เต้าจอมต๋ายธิราช หรือเจ้าน้อยนาถไปหา ยังมีธรรม ยังมีน้ำต๋าตกย้อยริร่ำถ้อยนานา ว่ากำใดมาตอบทองหื้อได้ โต้ษได้ต้องตันต๋า โต้ษก็หาบ่ได้ เจ้าหน่อไทยจะไป กั๋วมีภัยแต่งต๋นเจ้าต๋ามนลูกแม่ เหตุใดแน่บ่ฮู้แจ้ง ต้านเสียวแสงมหา จงไปเต๊อะนาลูกเต้าพร้อม เต้าเจ้าสั่งไป ขอลูกไทยไปดี โจคจงมีแก่เจ้า อย่าปานแก่เฒ่าจรา ปานได้มาหาแม่ สมปานแก่มีมา ได้เป๋นพญาพราหมณ์เต้าสูงเตี้ยงเต้าตี้ข้าแต่เติม ว่าอั้นเมื่อนั้นขันธกุมารยอมือ สารไหว้สายังมาต๋าแม่แก้วจักจากแล้วไปไก๋ ผ่อพระบาทไทย ศีสะเกษ ก๋านเถิงเขตเวียงไจเจ้าก็ไป ก็เข้าไปในปราสาทแล้วอภิวาทวันตา ว่าข้าแต่มหาราชต๋นเป๋นเก๊า ปัจจาได้หื้อข้ามาเฝ้า ต๋นต้านเจ้าพญาประสงค์ได้จะขอแก้ หื้อข้าฮู้แต่เติม เมื่อนั้นเจ้าพญา ต๋นได้หันหน่อพุทธานุ่มเนา มีรูปเหล่างามนำนา ก็มีวาจาถามว่า ดูราจารามหนุ่มเนางามบ่เศร้าโสภา ตี้กูพญาหื้อมาหา ข่าวลือชากั๋นหลายว่าต้านหมายแรงนำนา ลือกั๋นว่ามีจะมีเข้าของมีเงินทอง มากเต้า หรือว่าเจ้าหื้อต้านของเจียงคานวันละหลายกอง อันเข้าของมีมาเต้าเก่า เจ้าหนุ่มเนาจุ่งใค่มาหื้อราจา เฮาฮู้เหตุบัดนี้แต๊เต๊อะ ศรัทธา อันว่ามหาสัตว์เจ้า ป๊นตั๋วเข้าไปใก้ ยกมือไหว้วันตาไขกำจ๋า ไขกำเป่าจ๋าว่า ข้าแต่มหาราชเจ้า อันตี้ข้ามีเข้าของหลาย มีก๋ำลังก๋ายมากเต้า เป๋นดังเขาลือกั๋น อันว่าก๋านอย่างนี้ก็หากบ่พรั่งพร้อม เข้าของน้อมอาสาบ่มี วาจ๋า คนแล้วได้ ข้าขอไขต๋ามมี ตี้นั้นเจ้าปุริสีสังเกตได้ฮู้เหตุดังนั้นก็อัศจรรย์ใจ๋ ก๋านมีก๋ำลังก๋ายแต๊ใส เจ้าจุ่งลงได้หื้อหัน จักได้ปั๋นรางวัลของกำนัลหื้อแลนา ถ้าหากว่าเยียะบ่ได้เป๋นดังใจ๋ตี้หมาย จักฆ่าต๋ายวินาศหื้อหัน เจ้าองค์อาจกันทากุมาร ยอมือสั้นก้มเกล้าน้อมไหว้เจ้าพญาว่า ว่าวันพูกนากิจงาย ข้าจักถวายต๋ามจิตเจต จักสำแดงเดชมีอยู่ หื้อได้ดูกับต๋า ขอมหาราชเจ้าจุ่งได้ป่าวประจาหื้อได้มาฮู้หันแลแต๊เต๊อะ ว่าอั้น เมื่อนั้นพญาศรีสะเกษธิราชจึงหื้ออามาตย์ได้ตี๋ก๋องใจ๊หื้อคนในและนอกอยู่ อันอยู่เต้าคอกปาลา จุ่งรีบมาอย่าจ๊า วันพูกนาเมื่อเจ๊าจุ่งปากั๋นเข้าเวียงใจ๋ พ่อเจ้าโนไทยกุมาร ลกเก๊าต๋านว่าอั้นดังสุตวา อันว่าแสนนาหารผู้ใหญ่ ยกมือใส่เกล้ากังหัวแล้วขอตั๋วรีบฮ้าวตี๋ก๋องเป่า ตี๋ก๋องเป่าเลี้ยวปันเสียงก๋องนั้นมีก้องไปทั่วต๊องบุรีก็มีหั้นแลนา ปุณณาเทวะเส กันวันดุลรุ่งเจ๊า คนเฒ่าหญิงจายคนตังหลายมวลหมู่ก็เข้ามาสู่เวียงใจ๋ มีอยู่คอยปาเข้าปากั๋นมา แต่เจ๊าเสียงอดเอาเนืองนั้น เมื่อนั้นพญาศรีสาธิราชออกจากปราสาทมาไหว้เสนา ในลำลูเต้านั่งอยู่ลันลวงตะโคนปั่นพวง มีมากอันลุกจากแตนไกล เขามีใจ๋ใค่หันและฮู้ไหลหลั่งฮู้มาปาน เต๋มลงกั๋นแต่เจ๊าเสียงสะเซาเนืองนั้น ดังโยธาเรืองผู้เฒ่าอามาตย์เก๊า ต่างต๋าต่างก็มานั่งถ้า เตรียมไขว่หน้าลงกั๋น เมื่อนั้นเจ้ากัณฑากุมารบุญสมภารมากหลาย ยอมือถวายก้มเกล้ายังต้านเล่าพระราชเจ้าศรีสะเกษธิราช ว่าข้าพระบาทหน่อไท้ก็จะได้สำแดงหัน เจ้าก็เหลียวปันบ่จาหรือไหว้หน้าสู่สวนตานเจ้ากุมารหน่อไท้ ก็ยกมือไหว้คุณป้อแม่แล้วก็แผ่กำจาว่าขอได้มาจ้วยกั๋น หื้อมีแรงล้ำภัยมารกำโบราณบอกไว้คุณแม่ไซ้ เต้าพระสุธาคุณป้อนา อากาศกว้างขอมาจ้วยสร้างสมภาร เจ้ากุมารบ่จา สองมือกว่ากำมากว่ากำตาน สยองสารไว้ว่อง เจ้ากำสอนตาน ไว้ควัดแกว่งมาติดอาฟอน เหมือนเด็กอ่อนกำไม้เล่น แล้วก็เต้นไปมา ลวงอากาศได้ไปบนกำตานสองต๋น แกว่งไปมาคนพระรา น้อยใหญ่ต่างก็หันคอยจูคนคนพ้องกะรีบ สะสนอุ้มลูกพ้องกะรีบผูกจุงหลาน พ้องกั๋วตานตกใส่ พ้องเอิ้นปาไปบ่จาว่าอย่าสัตว์มา เด้อเจ้าพ้องตา เต้ากองกั๋นเสียงเนืองนั้นต่อเต้าแล้วเจ้าหน่อหนาวกุมาร ก็สัตว์เก๊าตานต๋นนั้นก็ตกดั่งมันในสวน ตานตั้งขบวนดั่งเก่า ออกลูกปี๋เล่าเหมือนเดิมแลนา จนตั้งโกหากมีผู้ใดนาถามไถ่ เพราะบุญใดแต่งไว้หื้อเจ้าในมีแรงแต๊จุงเจิงแก่ หื้อท่องแต่งหื้อแจ้งแน่ต๋ามธรรม ควรใค่กำดังนี้ กิระอาทิตเตกะเล ในจาติก่อนอ่อนหลังอาทิตตังล่วงแล้ว กันทาและแก้วบุญนาได้เกิดเป๋นเณรน้อย บุญจงห้อยต๋ามไป อาจ๋ารย์ใจ๊หื้อเจ้า ใจ๊ไปเอาไม้มา สามเณรอาสาได้เจ้าก็ไปขอไม้หญิงขี้ไร้อนาถา นางก็มายื่นปันไม้สองอันนั้นได้ สามเณรเอาไม้มาตาก อาจ๋ารย์ก็หากมาบอกจ๋ำเอาไป ก๊ำต้นสะหลีแล้วผาถนาตี้จอง อาตี้จองแจ้งว่าขอมีแรงดังจั้งสาร มีก๋ำลังหาญองค์การกัน อาต๋ายกลับมาจาตินั้นมาบุญนั้นนาปาจ่องห้อยหื้อเณรน้อยมาเกิด เป๋นกันทานาเลิศบุญนา ส่วนอันว่านางผู้ถือไม้ตี้เณรได้ฮับมาก็หากว่าได้เกิดมาเป๋นแม่เจ้ากั๋นหนุ่มเนานา พุทธาก็หันว่ามีหั้นแลนา เมื่อนั้นพญาศรีสะเกษหน่อไทยก็มาจืดใจ๋ลายหลังเสนาห่าง จ้วยบานพระเจ้ากล้าหาญแต๊ไส้ เตี้ยงจะได้มอบรางวัลยกเมืองปั๋นหื้อเจ้า จึงหื้อเสนาเก้าคนใน มาจุ่งไปบอกท้าวพญาไพร่ประจานตังหลาย นังยิ่งใจ๋น้อยใหญ่จุ่งมาพร้อมไขว่ถ้วนหน้า อันว่าเสนาผู้ฉลาดก็อภิวันวันตารีบบอกเป่าร้อง ไปทั่วต้องเวียงใจ๋ หื้อคนตังหลายฮู้ว่าพญาจะอุปจะภิเษก หื้อกัณฑนาเป๋นเอกในปาลา หื้อได้มาแป๋งปราสาทใหญ่ แป๋งพร้อมไขว่เจ็ดหลัง พญาว่าจะกิ๋นแตนเมืองหื้อเจ้าบุญเรืองรักษา เมื่อนั้นเสนาอามาตย์ประชาราษฎร์ตังมวลก็จึงจวนกั๋นมาแป๋งยังปราสาทใหญ่เจ็ดหลัง ไขว่ดีหลีก๋านบัวระมวลดีพร่ำพร้อม อามาตย์แก้วคนใน ก็รีบไปน้อมไหว้บอกเต้าไทยพญาก็มีหั้นแลนา กั๋นกาละมาค่อยวันจุกใหญ่มาเถิง พญาแก้วบุญพันธุ์จักมอบปั๋นเมืองกว้าง หื้อเจ้าจ๊างบุญมีเสวยบุรี แต่ตอบแตนเป๋นหลังแก่นเวียงใจ๋ หื้อคนในไพร่น้อยได้จื้นจอยใจ๋บาน ย่อมสมปันปารมี เจ้าบุญมีกัณฑนาราชฟังโอกาสทูลสายแห่งพญายศใหญ่เจ้าหน่อไทยกุมาร บุญสมปันมากหลายก็รับถวายเอาเมืองโยธาเรืองหมู่อันเฝ้า อยู่หนุนกา อยู่แห่งก๋านเขาก็เถิงแก่ เขาก็เล็งหันถ้วนหน้าว่า เจ้าหน่อลาบุญเรืองรับเป๋นเจ้าเมืองแต๊ไส้ รับเป๋นเต้าไทยบุรี เขายินดีจึงสูงโห่ร้องอยู่สาสาว อันต๋นเต้าโจทย์ใหญ่ก็มีใจ๋จื้นจาว รักเอาหน่อเนาแก่นไทยดังลูกในไส้ของตั๋ว ส่วนหน่อโพธิญาณตี้ไหว้กั๋นหันกั๋นว่าได้เป๋นพญาแล้ว ก็เต้าต๋นแก้วบุญธรรม ก็ตั้งหน้าจะสอนเป๋นอุทาหรณ์กับใจ๋ ว่าดูราหญิงจายเหย มวลหมู่อันค้างอยู่โลกีจุ่งสร้างกรรม กรรมดีอย่าขาด อย่ามัวประมาทตั้งทำกรรมตั๋วดำถอยจาก จุ่งเว้นไว้หนีไก๋ศีลดวงใสห้าแปด อย่าเนิ่นจ๊ารักษา ภาวนาใจ๋ใจ๋ย่อมจะได้ เถิงสุขป๊นจากตางตุ๊กข์ยากหมองขีตางจาตินี้และจาติหน้า เตี้ยงได้เถิงเมืองฟ้าเนรปานบ่อย่าจ๊าแลนา ตะโตปะรัง ถัดแต่นั้นไปแป๊นากั๋น ต๋นเจ้าฟ้าบุญมีเสวยบุรีเมืองกว้าง เป๋นเจ้าจ๊างแตนเมืองกัณฑนะเรืองนุ่มนาว ก็ฮับแม่เจ้าหน่อไทย มาอยู่เวียงใจ๋เมืองใหญ่ ปราสาทสวยงามล้ำ แล้วก็เอาน้ำต้นกันทีมาหดสีแม่เฒ่าแก้ว ถ้าคนเฒ่ากลายเป๋นสาว อายุราว 16 ปี๋ ผิวพรรณใสสีบ่เศร้า งามแล้วเล่าดั่งฟ้าอันอยู่แหล่งราบนสวรรค์ก็มีหั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุก๋ารณ์ถ้ากุมารผูกสอง ไพทำนองของเก่า เราจะจาเล่ากั๋นมา เมื่อเจ้าปุตตาหน่อน้อย ฮับเอาเจ้ายอดสร้อยมันต๋า หื้อเข้ามาอยู่เวียงใจ๋ หรือเรื่องจะไปสันใด ขออดใจ๋ ถ้าฟังผูกนี้ยังไปแจ้ง ก้อยฟังแถมไปลุน ก็บังคมสมเร็จเสด็จ ก็ได้ฮับฟังธรรมเตสนา ธรรมเรื่องกันทกุมารผูกข้อสอง ก็เสร็จกั๋นบัวระมวลเรียบร้อย ได้ใส่แว่นต๋าเนาะ ถ้าอย่างอั้นนี่ต๋าฟังๆ โยมป้อโยมแม่ท่านผู้ฟัง ในก๋านธรรมเตสน์ธรรมค่าว ก็เป๋นตี้พอสมควรฮู้เรื่องในแห่งกำว่าบุญญาบารมี ในก๋านตี้คนเฮานั้นได้สร้างบุพกรรมอะหยังไว้ เหมือนดั่งจาติขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ครั้งเป๋นพระบำเพ็งบารมีเป๋นโพธิสัตว์เจ้า ในจาตินี้ก็เป๋นกันทกุมาร ศรัทธาญาติโยมตังหลาย คนเฮานั้นเกิดมาหลายภพหลายชาติ เฮาก็บ่ฮู้ว่าเฮาเกิดมาสักกี่ชาติแล้ว บางครั้งบางคราว ศรัทธาญาติโยมตังหลาย ก็มีเหตุแห่งความว่า ทำไมธรรมชาติบ่หื้อเฮาจดจ๋ำในอดีต หรือว่าในบุพกรรมในอดีตชาติของเฮาได้ แต่ทำไมถึงว่าดวงจิตของคนเฮานั้นต้องเกิด แล้วทำไมยังจ๋ำในเรื่องราวในภพในชาติก่อนนั้นบ่ได้ ก็มีครูบาอาจ๋ารย์ตี้ได้อู้ได้จ๋า ก็เป๋นสิ่งตี้เป๋นน่าคิด ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้บอกว่า เหตุตี้ว่าเปื้อหื้อจดจ๋ำในเรื่องเก่าได้ ก็เพราะเหมือนดังเปลี่ยนภาชนะ ก๋านตี้เฮาเอาน้ำเก่าไปใส่ในแก้วใหม่ มันก็คงจะมีความสดใสกว่าเดิม แต่แก้วเก่านั้นเฮาก็บ่ใจ๊ไปแล้ว จิตใจ๋ของคนเฮาก็เช่นเดียวกั๋น ถ้าเฮาจุติแล้ว หรือว่าต๋ายแล้วก็ต้องไปเกิด ไปสู่ในแห่งกำว่าร่างใหม่ ทีนี้ถ้าว่าเฮามีความจดจ๋ำบุพชาติ ในอดีตชาติของเฮานั้นได้ มันคงจะมีความ สิ่งสำคัญก็คือความอาฆาตคาดแคล้ว บางครั้งบางคราวคนเฮาบ่ฮู้ว่าเฮาเกิดมาปะกั๋นสักกี่ครั้ง เฮาก็บ่ฮู้ว่าจะเป๋นป้อจะเป๋นแม่ จะเป๋นผัวจะเป๋นเมีย จะเป๋นลูกจะเป๋นหลาน เฮาก็บ่สามารถตี้จะบอกได้ แต่สิ่งตี้คนเฮานั้นสามารถตี้บอกได้ว่า คนเฮานั้นเกยมีบุญร่วมกั๋น บ่ได้มีเหตุบังเอิญในสิ่งตี้เฮามาเจอกั๋น เฮาก็ลองมาดูสังเกต เมื่อเจอแล้ว มันก็มีความพลัดพรากเกิดขึ้น เหมือน เหมือนกับเฮาในเป๋นสมัยเป๋นละอ่อน เป๋นหนุ่มเป๋นสาว คนแล้วคนเล่าตี้ผ่านมาในวิถีชีวิตของคนเฮา มีทั้งคนดีและคนร้าย มีทั้งคนปรารถนาดีและคนปรารถนาร้าย เข้ามาในชีวิตของคนเฮา แล้วมันก็มีความเปลี่ยนแปลงและผ่านไป เหมือนกับอดีตชาติของพระพุทธเจ้า ครั้งเป๋นพระโพธิสัตว์เจ้า อย่างกับกันทกุมาร เฮาก็ได้ฮับฟังกั๋นว่า อดีตชาติของกันทกุมารตี้มีพลังเหมือนดังจ๊างสาร ลกต้นตาล วัดแกว่งเหมือนดังละอ่อนเล่น นี่ก็คือในอดีตชาตินั้น สมัยพระพุทธเจ้าองค์ใดก็บ่ได้ปรากฏ แต่เป๋นสามเณร เพื่อตี้จะอยู่ในช่วงตี้เปิ้นฮ้องว่า เทศกาลตานไม้ก๊ำสะหลี ก็คงจะเป๋นเทศกาลสงกรานต์นั่นเนาะ ก็ได้ไปขอไม้บ้านคนเฒ่าแม่ญิงคนนึ่ง แล้วคนเฒ่านั้นก็มีความจื้นใจ๋ว่า เออ ดี เพื่อตี้จะเอาไม้นั้นไปก๊ำไม้สะหลี ต๋ามประเพณี ก็ได้ตัดไม้มาหื้ออาจ๋ารย์ และอาจ๋ารย์ก็ได้รอหื้อไม้มันอยู่ตั๋ว แล้วก็ได้ถากกาบไม้นั้นออก แล้วก็ได้ทาสี แล้วก็ก๊ำไม้สะหลีเกิดขึ้น ผละอานิสงส์นี้ก็ขึ้นอยู่ตี้แห่ง เพราะว่าตี้อธิษฐาน สามเณรนั้นก็อธิษฐานว่า เกิดจาติหน้าฉันใดขอหื้อมีพละก๋ำลังเหมือนดั่งจ๊างสาร ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นสิ่งตี้ผู้คนเฮานั้น เฮาจะไปดูถูกว่าบุญเล็กน้อย จะไปดูถูกว่าเงินเล็กน้อย บุญกุศลของคนเฮานั้น ทำไปเต้าตี้เฮานั้นทำได้ บุญกุศลสิ่งตี้คนเฮานั้นหันได้ว่า บุญมีจริง กรรมมีจริงเกิดขึ้น ศรัทธาญาติโยมตังหลาย บางครั้งบางคราว คนเฮานั้นมีความโกรธหลงระเริง และเกิดแห่งความ ขาดแห่ง เกิดแห่งกำว่าสติ ตั้งอยู่ในความประมาท คนเฮาทุกคนบ่มีใผเป๋นอมตะ แต่วิถีชีวิตตี้เฮายังมีโอกาส ตี้เฮามีลมหายใจ๋อยู่ ก็ถือว่าเป๋นนี้เป๋นสิ่งตี้สำคัญ ก็คือก๋านตี้เฮาเรียนรู้แห่งวิถีชีวิตตี้ผ่านมานั้น เฮาก็หันได้ว่าบางสิ่งบางอย่าง เฮายึดมากถือมาก มันก็บ่ได้อะหยังขึ้นมา มันยึดมากถือมาก ยิ่งมีก็ยิ่งยึด ยิ่งมีก็ยิ่งหวง ยิ่งมีก็ยิ่งทำหื้อเฮานั้นทุกข์ใจ๋ ก๋านเปิ้นฮ้องว่าได้มาแล้ว สิ่งตี้จะเป๋นความทุกข์ต่อไปก็คือความทุกข์ฮักษา ความดีก็เช่นเดียวกั๋น ศรัทธาญาติโยมตังหลาย เมื่อเฮาประพฤติปฏิธรรม ประพฤติปฏิบัติธรรม นั้นก็คือความดี เฮาจงเพิ่มแห่งดีอันเป๋นกุศลหื้อมากๆ ขึ้น ง่ายนิดเดียวก็คือก๋านสำรวมก๋าย วาจา และจิตใจ๋ บ่หื้อเฮาไหลไปต๋ามอำนาจกิเลสตี้มายุยง ล่อหูล่อต๋า ล่อหูล่อต๋า ล่อจมูก ล่อก๋าย อันจะมาด้วยแห่งกำว่ารูป อันจะมาด้วยแห่งกำว่าเสียง อันจะมาด้วยแห่งกำว่ากลิ่น อันมาด้วยแห่งกำว่ารส อย่างใดก็ต๋าม แต่ถ้าเฮาฮู้ว่ารส มันก็เป๋นรส รสชาติ บางครั้งบางคราว ถ้าเฮาเป๋นคนตี้ชอบ รสหวาน บางคนก็บอกว่ากิ๋นหวาน กิ๋นหวานบ่อยๆ ครั้ง นานๆ ไปก็เป๋นโรคเบาหวาน เฮาชอบรสเค็ม กิ๋นเค็มนานๆ ไปก็เป๋นโรคไต กิ๋นเผ็ด ชอบรสเผ็ด กิ๋นเผ็ดนานๆ ไปก็เป๋นโรคหัวใจ๋ อย่างนี้เป๋นต้นเนาะ โรคตี้ฮักษาบ่หายก็คือโรคสัจจะ เอาละ อยู่กับป้อหนานก่อนเน่อ ช่วงนี้ก็ฝนก็ตกเนาะ ป้อหนานไปอยู่ก้า ครับ ขอกราบแทบไต้ไหว้สา เมตตาบารมีธรรมท่านพระคุณเจ้า ด้วยความเคารพสูงยิ่งครับ ท่านเจ้าครับ เจ้า เจริญพรเน่อ ป้อหนาน วันนี้เตสน์ธรรมขันธกุมารผูกถ้วนตี้สองเนาะ ครับ เป๋นธรรมวัตรธรรมชาดกนะท่านพระคุณเจ้า เจ้า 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 มันก็มีแฝงด้วยธรรมะคำสอน ใช่ครับท่านพระคุณเจ้า เปิ้นแฝงธรรมะไว้ในหั้น มันเป๋นค่าว เป๋นนิทานชาดก มันฟังแล้วมันก็เป๋นเรื่องเป๋นราว ก็มันได้หลายอย่าง เจ้า ได้ทั้งอรรถรส ได้ทั้งศัพท์ คือกำปะเก่าตี้เปิ้นเขียนไว้ในธรรม มันคับกั๋น ก็คือมันคล้องจองกั๋นน่ะ เปิ้นได้รจนาแต่งแต่ง ถ้าบ่ใจ้ครูบาอาจ๋ารย์นักปราชญ์แต๊ก็เขียนบ่ได้ มันบ่คับ มันอ่านมันบ่ม่วน ถ้าว่าอ่านมันคับกั๋น มันฟังแล้วมันก็ได้อรรถรสดีครับท่านพระคุณเจ้า ก็คือถ้าแต่งบ่คับกั๋นนี่ลิ้นเฮาบ่ตันนะ ฟังม่วนครับ เพราะว่าศัพท์ของเปิ้นมันเขียนคล้องจอง สัมผัสเปิ้นมีในตั๋วของเปิ้นแล้วครับ ครับ สัมผัส นอกสัมผัสใน สามตั๋วเหลียว เจ็ดตั๋วเตียว บาดหลังบาดหน้า เปิ้นมีของเปิ้นในหั้น ในธรรมแล้ว ของอรรถกถาจารย์ โยคาวัจระบัณฑิต เปิ้นรจนาแต่งแต่ง เปิ้นขัดเกลาภาษาตี้เปิ้นเขียนไว้ แล้วเปิ้นสอดแทรกคติธรรมคำสอนไว้โดย มันบ่ได้ฟังเอาม่วนอย่างเดียวนะ มันฟังแล้วมันได้นึกไปโดย ได้คิดไปโดย อุทาหรณ์สอนใจ๋ คติธรรม ตี้มาตี้ไป อย่างท่านเจ้าว่านะ มันของทุกอย่างมันจะเกิดขึ้นโดยบังเอิญบ่ได้ เพราะมันต้องอาศัยบุญญาบารมีตี้เฮาสร้างไว้ ตี้เฮาบ่ฮู้ ตี้ท่านเจ้าบอกว่าเหมือนกับตี้อันแก้วอันเปลี่ยนน้ำใหม่นะ นั่นมันก็เป๋นความจริงตี้ครูบาอาจ๋ารย์อู้ แต่ประก๋านนึ่งนั้น ตี้เฮาบ่ฮู้เรื่องเก่าเรื่องเดิม เพราะเฮาบ่มีปุพเพนุสติญาณ และเฮาบ่ได้บรรลุธรรมชั้นสูง สิ่งนี้แหละ ถ้าเฮาฮู้อดีตอะ มันจะผิดจะเถียงกั๋นอะ โอ้ อันนี้ของเก่าเฮาจัดแล้ว เฮาเป๋นคนเซาะ เฮาเป๋นคนซื้อ เป๋นสมบัติของเฮา มันก็จะถกเถียงกั๋น ถ้าเป๋นศัตรู สมมุติว่าศัตรูมาเกิดเป๋นลูกนี่เนาะ ใช่ หรือว่าลูกมาปะศัตรูอันเป๋นแม่ อย่างนี้เป๋นต้นเนาะ ใช่ครับ อย่างเจ้ากรรมนายเวรนะ ลูกตี้มันมาฆ่าป้อฆ่าแม่นะ จาติแล้วปางก่อนมันเป๋นสัตว์นรก มันอาฆาตพยาบาทกั๋นไว้ มันแก้แค้น มันบ่อโหสิกรรมซึ่งกั๋น เกิดมาจาติใดขอได้แก้แค้น ขอได้คืนเต๊อะ บางทีก็เกิดมาเป๋นลูก ฆ่าป้อฆ่าแม่ ตี้จริงมันมีเหตุมีปัจจัยต่อกั๋น มันถึงได้มาฆ่ากั๋นจาตินี้ มันบ่ได้อโหสิกรรมซึ่งกั๋นและกั๋นนะครับ ท่านเจ้าครับ บางครั้งก็เกิดเป๋นผัว บางครั้งก็เกิดเป๋นเมียเนาะ ใช่ครับ อันเนี้ยเฮาอยู่ตังนอก เฮาเป๋นคนข้างนอก เฮาผ่อออกอะ เนี่ย อี้บ่ดี ผิดศีลผิดธรรม บ่สมควรเป๋นคนอกตัญญู แต่ว่ากรรมเวรนะ ตี้เปิ้นกระทำต่อกั๋นไว้นะ มันอาฆาตพยาบาทกั๋น มันบ่ได้ผ่อนกรรมเวรกั๋นไว้อะ มันถือต๋ามผ่อนกั๋น กระทำเวรไว้อาฆาต โดยจิตพยาบาท ในอดีตชาติ เกิดมาจาติใดขอได้แก้ได้แค้น ขอได้มาเป๋นลูกก็ดี เป๋นป้อก็ดี ขอได้คืนเต๊อะ เนี่ยครับ ท่านเจ้า เจ้า ตะกี้ได้เตสน์ว่า ข้อสุราเมรยมัชฌปมาทัฏฐานา เปิ้นว่า คนกิ๋นเหล้านักแล้วมึนเมา จั่งด่าป้อด่าแม่ จะหาตี้แห่งความเจริญบ่ได้ จะปาหื้อเขื่อน กำว่าหายนะ อิมะมา กาบ่ขึ้นนะเนาะ ป้อหนาเนาะ ใจ้ครับ คือป้อแม่นี่เปิ้นยกถือไว้ฐานะตี้สูงสุด แต่ลูกเต้านะ ได้ว่าล้ำก้ำเหลือไป ตี้จริงป้อแม่ก็บ่ได้ขอดกรรมกระตำเวรหยังอะ แต่ว่าบาปกรรมตี้ลูกได้ทำไว้นะ มันก็ต้องสวนตี้ต๋น ทำชั่วเช่นใดก็ได้รับผลเช่นนั้น มันก็ทำหื้อเกิดความบ่เจริญงอกงามในชีวิต ในกิจการของคนเช่นนั้นนะครับ ด่าป้อด่าแม่ ตี๋ป้อตี๋แม่ มันก็ตึงบ่ดีนะครับ เจ้าครับ เจ้า เอาละ ป้อหนาน เอาเต้าอี้ก่อนเนาะ ครับ ขอกราบแทบไท้ไหว้สาในเมตตาธรรมท่านพระคุณเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ วันนี้นะ ธรรมคำสอนเป๋นธรรมวัฒนธรรมพื้นเมืองตี้นักปราชญ์เปิ้นสอดแทรกธรรมะคำสอนไว้ในเนื้อธรรมนะครับ โอ้ ฟังแล้วได้คติธรรมหลายอย่าง ต้องขอญาติธรรมทุกท่านนะครับ ธรรมเมืองถ้าคนบ่ฟัง แล้วใผจะมาฟัง ถ้าเฮาบ่อนุรักษ์ฮักษาของดีมรดก ธรรมเมืองนี้ถือเป๋นมรดกธรรมล้านนาของเฮานะครับ เฮาจ้วยกั๋นฮักษาสืบเจื้อลูกเจื้อหลานสืบต่อไป เฮาก็ก้อยฟังไป ท่านพระคุณเจ้าเปิ้นก็สรุปหื้อฟังเป๋นอย่างเป๋นอย่างในเนื้อหาธรรมนะครับ ขอความสุขความเจริญจงมีกับท่านญาติธรรมทุกท่านครับ ขอบพระคุณครับ สวัสดีครับ วันพัดหน้าใผจะเป๋นเจ้าภาพก๋านทวนสาม ก็แจ้งมาได้เด้อ วันนี้มีแม่ครูธัญญา กศน. แม่ประกายพฤกษ์ มูลเจริญ ตี้ฮับฟังตางเฟซบุ๊กเนาะ ขออนุโมทนา เหลือแหม 3 นาที ใผอยากจะอู้จะจ๋า จะสนทนาธรรมได้สักหน้อยเนาะ 063-163-9950 063-163-9950 เจริญพรแม่วลี มาฟังวิทยุแล้ว ฮัลโหล ว่าไง จ้า อนุโมทนาสาธุจ้า วัน 20 เป๋นวันเกิดเนาะ จ้า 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 บุญรักษานะ ตี้บูชากัณฑ์เทศน์ จ้า อายุ วัณโณ สุขัง พลัง จ้า เอาละ แม่วลี เอาละ เวลาหมด หมดเวลาพอดีเด้อ ขอปั๋นปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาแม่หนู ตานได้อยู่ พูดดังๆ นะ จ้า จ้า ละเอียดอ่อนมาก หนูเพิ่งได้ยินเสียงพระอาจารย์เทศน์นะ เพราะมากเลยพระอาจารย์ ธงชาติและเพลงชาติไทย